لا تصوبوا صواريخكم ضد الإنسانية. لا تنحنوا للرئيس الأمريكي دونالد ترامب، بل اخدموا الإنسانية. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কলম্বিয়ার প্রেসিডেন্ট আমেরিকার নিউ ইয়র্কর মাঝে থিয়াইয়েরে ফিলিস্তিনর পক্ষে বিক্ষোভ মিছিল এবং আমেরিকা তার ভিসা বাতিল। যে সময় সারা দুনিয়ায় আরবি এবং ইসলামী লিডার অক্কল শুধু হতার মাধ্যমে ইসরায়েলর জুলুমর নিন্দা গরের, ঠিক সময় ইবার মাঝে দক্ষিণ আমেরিকার 90% খ্রিস্টানর দেশর একজন প্রেসিডেন্ট গুস্তাভো পেত্রো গত শুক্রবারে ইসরায়েলর জুলুমর বিরুদ্ধে মজলুম ফিলিস্তিনি অক্কলর পক্ষে বিক্ষোভ মিছিলর মাঝে শরিক অইয়ে। বিক্ষোভ মিছিলর মাঝে ইবায় হইয়ে দে, ফিলিস্তিনর মাঝে যে ইসরায়েলে কাণ্ড শুরু গইজ্জে সম্পূর্ণভাবে গণহত্যা। ইয়ানরে আর উগ্গা শব্দ লইয়েরে ব্যাখ্যা গরিবল্লা তাঁই। তারার উদ্দেশ্য অইল দে ফিলিস্তিনি জনগণরে পৃথিবীর বুকত্তু ধ্বংস গরি ফেলন। আরো হইয়ে দে লাস্ট জাতিসংঘর বৈঠকর মাঝে আমেরিকা সরকারে ফিলিস্তিনর বিরুদ্ধে ইসরায়েলর পক্ষে হাত তুলিয়েরে ভিটো মারি কূটনৈতিক যত অবস্থা আছে বেগ্গিনরে ধ্বংস গরি দি ফেলাইয়ে। মানব জাতির ইতিহাস সাক্ষী আছে, এক ঢাহত্তু জুলুম চলের, আর এক ঢাহত্তু জাতিসংঘর মানুষ বেগ্গুন ভোট দঅনর ফরে শুধু একজনর হারণে যুদ্ধ বন্ধ ন, এন হইয়েরে আমেরিকারে নিন্দা জানাইয়ে। আরো হইয়ে দে, যে হনো জাগার মাঝে গণহত্যা চলে, অবশ্যই অপরাধী অক্কলরে আইনর আওতার মাঝে আনা ফরে, অপরাধী অক্কলত্তু শাস্তি হা ফরিবো। আঁত্তু ইসরায়েলি এবং ফিলিস্তিনি জনগণ লই হনো শত্রুতাই দুশমনি নাই। আঁত্তু বরং ইসরায়েলর মাঝে বেশি খাস খাস দুস্ত বন্ধু অক্কল আছে। কিন্তু নেতানিয়াহু সরকারে একতরফিয়া ভাবে হনিকার হতা ন ফুনি লক্ষ লক্ষ ফিলিস্তিনি অক্কলরে আহত নিহত গরেদ্দে ইয়ান সমস্যা। ইবায় বিক্ষোভ মিছিলর মাঝে আমেরিকার সৈন্য অক্কলরে সম্বোধন গরি হদ্দে, لا تصوبوا صواريخكم ضد الإنسانية. لا تنحنوا للرئيس الأمريكي دونالد ترامب، بل اخدموا الإنسانية. এ আমেরিকার সৈন্য অক্কল, মানবতার বিরুদ্ধে তোঁয়ারার রকেট অক্কল, ক্ষেপণাস্ত্র অক্কলরে তাক ন গইজ্জো। ট্রাম্পর অমানবিক আদেশ অক্কলরে তোঁয়ারা ন ফুইন্নো, হল্লা ন ঝুকাইয়ো, বরং তোঁয়ারা মানবতার সেবা গরো। আঁই আমেরিকার ওই সৈন্য অক্কলর হাঁছে হল্লারে ঝুকাইর, সম্মানের এহতেরাম গরিয়েরে, যারা হিটলারর বিরুদ্ধে উত্তর আমেরিকার মাঝে যুদ্ধ গরি নিজর ফরানরে আরায়, তারারে আঁই সিলুট জানাইর। তোঁয়ারা জার্মানর নাজি অক্কলর বিরুদ্ধে যেরইম্মা অস্ত্র তুল্লিলা, এবারও তোঁয়ারাত্তু সময় আইস্যে অস্ত্র তুলো, মানবতার সেবা গরো। তোঁয়ারার পূর্ববর্তী সৈন্য অক্কলে যে কিরদার আদায় গইজ্জে, তোঁয়ারাত্তু আদায় গরা ফরিবো। আরো হইয়ে দে, ফিলিস্তিনি মসলা ইয়ান শুধু আরবি ইসলামী দেশ এবং ফিলিস্তিন দেশ লইয়েরে খাস ন, সমস্ত মানবতার এক্কান ঘটনা অইয়েরে দাঁড়াইয়ে। মনত রাইক্যো, ফিলিস্তিন ধ্বংস অইয়ে মানি মানবতা ধ্বংস অইয়ে। আঁই সমস্ত পৃথিবীর জাতি এবং দেশ অক্কলরে সম্বোধন গরিদ্দে, অনরা শক্তিশালী, মজবুত উগ্গা সেনাবাহিনী গঠন গরো, যারা মানবতার পক্ষে দাঁড়াইবো। টিঁয়া ফইসা ছাড়া স্বেচ্ছাসেবক হিসাবে হাজ গরিবো। কলম্বিয়া সরকারত্তু যিয়ান গরা ফরে ইয়ান ফ্রি ভাবে গরিবল্লা রাজি আছে। আঁই নিজেও ফিলিস্তিনর পক্ষে ইসরায়েলর বিরুদ্ধে অস্ত্র ধরিবল্লাই রাজি আছি, যেহেতু আঁই সাবেক একজন সেনা কর্মকর্তা আছিলাম। আরো ইবায় দাওয়াত দিয়ে দে, যে রাষ্ট্র অক্কল ফিলিস্তিনর পক্ষে থিয়াইয়ো, অনরার বাহিনী অক্কলরে একতা গরো, এক গরো, ফিলিস্তিনরে স্বাধীন গরিবল্লা। এই কলম্বিয়ার প্রেসিডেন্ট নিউ ইয়র্কর টাইমস স্কোয়ার মাঠর মাঝে থিয়াইয়েরে সাহসিকতার ভূমিকা পালন গরিয়েরে হতা ইন হইয়ে। কিন্তু কলম্বিয়ার প্রেসিডেন্টর বক্তব্যর ফর আমেরিকার পররাষ্ট্র মন্ত্রণালয়র পক্ষত্তু ভিসা বাতিল গরি দি ফেলাইয়ে। ইবায় আমেরিকার মাঝে থিয়াইয়েরে আমেরিকার প্রেসিডেন্টর বিরুদ্ধে বেপরোয়া দে উস্কানিমূলক হতা অক্কল হইয়ে। আমেরিকার সৈন্য অক্কলরে উগ্রতার ইক্কা দাওয়াত দিয়ে এবং তারা সহিংসতা সৃষ্টি গরিবল্লাই উৎসাহিত গইজ্জে। এন হইয়েরে ভিসা বাতিল গইজ্জে। বাতিল গইজ্জে দে ইয়ান বড় হতা ন, কিন্তু 90% খ্রিস্টান দেশর আমেরিকার লই বাজাইয়া দক্ষিণ আমেরিকার একজন প্রেসিডেন্টে মজলুম অক্কলর পক্ষে আমেরিকার অন্তরর মাঝে থিয়াইয়েরে ডাক দি ফাইজ্জে দে ইয়ান অইল দে বেশি বড় ভূমিকা। وإن تتولوا يستبدل قوما غيركم ثم لا يكونوا أمثالكم.